สวัสดีครับ มื้อนี้หมอรวยมีแนวทางด่วนๆ ของน้าบุ๋มนะครับ มาแบ่งปันกันด่วนๆ นะครับ เพิ่นฝันดีๆ เกิดมาบ่เคยฝันดีปานนี้จักเทื่อ เพิ่นว่าน่าจะมีโชคใหญ่ ลองเอามาแบ่งปันพี่น้องเอฟซีนะครับ ลองไปติดตามนะครับ สำหรับน้าบุ๋มคนฝันแม่น ให้มาครั้งแรก ลองไปติดตามกันเลยครับ ครับ ค่ะ สวัสดีค่ะ พระองค์ใหญ่แหม หนูบ่รู้ว่าสิแปลเลขหยัง หนูแปลบ่ถูก เอาพระพุทธรูปบ่ครับ แม่นจ้ะ พระพุทธรูปองค์ใหญ่ ใหญ่แบบองค์ใหญ่สุดเลยอะ องค์ใหญ่ๆ เลยอะ แบบรุ่นนั้น เดี๋ยวไปประมาณบักสูงเลยแม่นบ่ สีใดครับ แม่นจ้ะ แม่น ถูก จังใหญ่ๆ เลย องค์ใหญ่ องค์ใหญ่ ฝันมื้อใดครับนี่ จักมื้อแล้ว ฝันวันอังคารนะคะ ประมาณคืนวันอังคาร อ๋อ หลายมื้อเนาะ สองสามมื้อเนาะ สองสามมื้อแล้ว ค่ะ คิดว่าเป็นรัฐบาลไทยเนาะ ก็คิดว่าเป็นรัฐบาลไทยอยู่แหละ เลข ครับ เอา เลขน่าสิมาสูงอยู่ เพราะว่า ครับ แล้วลองเว้าให้ละเอียดจักหน่อยนะครับ ว่าฝันแบบใด ลักษณะความฝัน ฝันว่าไปไสบุ ไปกับไผบุ บ่ฮู้ ไปหลายคนอยู่ แล้วกัน คือจั่งไปแล้วไปเห็นองค์พระนี่ตั้งอยู่ เป็นสถานที่หนึ่งแหละ แล้วก็ แต่ว่าเห็นพระองค์นี้ก็เลยเข้าไปไหว้ แล้วก็เลยยกมือไหว้ แล้วก็เลยย่างรอบองค์พระแล้วบัดนี้ ก็เลยย่างอ้อมไปถึงข้างหลัง ก็เลยเห็นตรงฐานพระข้างหลังอะ เหมือนมันแตก มันชำรุด หนูก็เลยเอามือไปจับตรงฐานที่แตกอะ ครับผม บอกว่า เดี๋ยวสิมาร่วมสร้างเด้อ หนูบอกกับเขา กับเพิ่นว่าจั่งซี้ ครับผม ก็ฝันส่ำนั่นล่ะค่ะ โอ้ พระองค์ใหญ่เนาะ เป็นหลังลานพระมือเนาะครับ มือห้าเด้ ใหญ่ ใหญ่ องค์ใหญ่แบบ องค์ใหญ่ส่ำเจดีย์ เจดีย์ที่แบบในวัดเลยอะค่ะ ส่ำวัดเลยเนาะ สูงใหญ่ พระ สูง พระพุทธรูป ใหญ่ๆ เลย คุณบุ๋มตีเป็นบ่เนี่ย ตีเลขเป็นบ่ สิก็ หนูก็มัก 89 89 99 แล้ว คันฝันเห็นพระส่วนมาก เคยได้บ่ครับ เคย แม่นจ้ะ เคยได้ มันสิมาเลขสูงอะนะ เคยฝันแบบนี้แม่นบ่ ก็เคยฝันเห็นพระ แต่ว่าบ่เคยฝันเห็นองค์ใหญ่ปานนี้ อ๋อ ครับผม เป็นไทยเนาะ แต่ว่าธรรมดาก็เห็นพระรุ่นนี้ก็ต้องเป็น 89 แล้วครับ จ้ะ เลขสิมาสูงๆ 89 99 99 เนาะ 99 กัน 66 เนาะ เป็นหยัง กัน 66 เนาะ ค่ะ กัน 66 นำเนาะ แต่ว่าพี่ต้องเก็ด คือเอามือไปจับองค์พระนำนี่ มันจะห้าบ่ มันสิก็ห้าบ่ มือตีเป็นห้าก็ได้ เป็นเจ็ดก็ได้ เนาะ เพราะว่าเอามือไปจับเพิ่น เอามือไปจับฐานเพิ่น ตรงที่มันหักอะ ก็เลยบอกเพิ่นว่า เลยบอกเพิ่น คือเว้ากับองค์พระนั่นล่ะว่า เดี๋ยวสิมาร่วมสร้างเด้อ บอกเพิ่นจั่งซี้ล่ะ แล้วก็ตื่น 495 บ่ หรือ 475 495 หรือมัก 89 ไปเลยตัวเดียว 89 99 บ่ 89 99 85 95 ก็ประมาณนั้นล่ะค่ะ เพราะจะเป็นเก้าไปเลยนะ ต้อง 95 เลย 95 หรือว่าสังกัดเป็น มียิ่งสี่สิเนาะ นี่จับพระก็เป็นเจ็ดปะ 97 คงจะออกไปบ่โดนเนาะ จ้ะ ก็คงจะเป็นห้าเนาะ ที่ให้คือก่อน 95 95 บ่ น่าสนใจเด้ เพราะว่าคุณบุ๋มเอามือไปจับเพิ่นเด้ นี่คือ แม่นค่ะ เอามือไปจับฐานเพิ่น เป็นประเด็นสำคัญเลยเด้เนี่ย ว่าไปจับเนาะ ไอ้เฮาเห็นสิเป็น 89 100 เปอร์เซ็นต์อยู่ แต่อันนี้ครับ มือเฮาไป ในฝันเฮามือไปจับนะ ไปแตะตรงเพิ่น ต้องไปจับเพิ่นเนาะ ก็สิ 589 บ่ เออ เนาะ 789 589 789 บ่ เออ เนาะ 589 789 นี่แหละ เพราะว่างาม ค่ะ ก็สิประมาณนั้นค่ะ เลขมันก็สิสูงอยู่ สูงอยู่เนาะ ว่าส่วนมากถ้าฝันเห็นพระ เห็น สิ่งศักดิ์สิทธิ์ส่วนมากสิมาเลขสูง เอาเฮ็ดสองอย่างเนาะ 789 789 589 เนาะ สามตัวเนาะครับเนาะ จังซี่ดีกว่าเนาะ ค่ะ ค่ะ โอ้ ฝันดี ได้ซื้อลอตเตอรี่ไว้ครับเนี่ย ให้คนพิการเพิ่นจับไว้ให้แล้ว แต่ว่าบ่รู้ว่าเลขหยัง บ่ทันได้เบิ่ง โอ้ เขาเจ้าจับให้ติ เสี่ยงเลยติครับ จ้า เขาเจ้าจับให้ เพิ่นว่าเพิ่นจับให้ก่อนฝันแล้ว เพิ่นเอาให้ก่อนฝันแล้ว ตัวใดครับ พอเห็น พอจำได้บ่ จำได้แต่ว่ามี ประมาณมีเลข 9 นี่แหละ โอ้ 9 9 หยังนะ สิ 91 มั้ง ข้างท้ายอะ เออ ผมว่า 91 อยู่เด้ ผมก็ว่าสิเว้าอยู่ ผมเคยฝันเห็นพระยังออก 91 ผมเคยเห็นพระพุทธรูป ผมเคยออก 91 นะ แต่บ่เคยองค์ใหญ่ปานนี้นะ แม่นค่ะ องค์ใหญ่แฮง อันนี้องค์ใหญ่เลย แต่ว่าลูกก็คิดว่ามี 9 อะ จังใดก็มี 9 อะ ครับ เพราะว่าถ้าฝันเห็นไอ้พระเจ้าอยู่หัว หรือแบบอะไรอีหยังจังซี่ สิมีเลข 8 แต่ว่าถ้าฝันเห็นพระนี่ส่วนมาก 8 ประมาณ 8 กับ 9 นี่สิมีอยู่ ครับผม เอาจากผู้บุญไป แต่บ่หลายเนาะ เอา 89 เนาะ แล้วก็ จ้ะ 789 เนาะ จ้ะ เบิ้ลก็เป็น 99 92 บ่ 91 91 บ่ 91 พระองค์หนึ่ง พระองค์เดียว องค์ใหญ่องค์เดียวเลย เออ แล้วก็ของก็ได้ลอตเตอรี่ 91 นำเนาะ แม่นค่ะ เออ คือดอก เพราะผมเคยฝันเด้ มันเคยออก 91 อยู่ แต่ว่าอีหลีบ่เคยองค์ใหญ่ปานนี้เทื่อ บ่ถึงกับว่าใหญ่สิได้เท่าใหญ่กว่าวัดนะ อันนี้ใหญ่ ใหญ่แบบใหญ่คือจังไอ้พวกเจดีย์ที่เพิ่นตั้งเป็นอนุสาวรีย์อยู่นำวัดอีหยังจังซี่ ก็องค์ใหญ่ๆ อะ ครับ คล้ายๆ หลวงพ่อโตอะ องค์ใหญ่ๆ ส่ำหลวงพ่อโตเลย แต่ว่าอันนี้เหมือนเป็นพระประธานอะ พระพุทธรูปอะ เหมือนเป็นพระประธานเนี่ย ถ้าหนูจำบ่ผิดในฝันนะ ครับผม โอ้ ฝันดีเด้เนี่ย มันเป็นเลขสูงเนาะ งวดนี้เนาะ สุดา จ้า ครับ จังใดก็ลองเสี่ยงเบิ่ง ครับ ผมวงตัวใด วง 89 บ่ หรือ 99 หรือสิ 91 เอา 89 กับ 91 วงเนาะ 99 นี่ละจ้ะ วง สามตัวเนาะ ตัวนี้ ครับผม จ้ะ สามตัวไผมักก็ลองเบิ่งเนาะ 589 789 เนาะ จ้า จ้า ครับผม หรือจะเอาเป็นคู่บุ๋ม 4 ก็ได้ 489 ก็ได้ หรือ คือกันเด้อ 891 ก็ได้อยู่เด้ เออ 891 ก็ได้คือกัน เอาพิจารณาเอาเนาะครับเนาะ เอาแบบง่ายๆ นี่แหละ เอา จ้า 89 เป็นหลักนี่แหละ เพราะว่าพญาแห้งดีนะ ค่ะ ผู้แปลเลขเป็นก็แปล ก็ แปลกันเนาะ ให้ซอยแน่ จ้า เนี่ยนี่แหละครับ โอ้ ฝันดี ฝันดีครับ ขอให้ถืกรางวัลที่ 1 เด้อ ฝันดี ค่ะ ฝัน สาธุ เออ ให้เด็กน้อยเพิ่นจับให้ ให้ถืกรางวัลที่ 1 ค่ะ ถืกรางวัลที่ 1 ได้สิไปยาม ค่ะ บ่เดี๋ยวค่ะ ถืกรางวัลที่ 1 สิไปยามเองดอก เจ้ โอ้ย ไปยามเองว่ะ ได้ครับ ได้ครับ เอา ให้โชคให้หมาน ค่ะ สมปรารถนาเด้อครับเด้อ ค่ะ ค่ะ ปรารถนาสิ่งใดให้ได้ครับผม สวัสดีครับ ค่ะ จบไปแล้วครับ สำหรับเลขของน้องบุ๋มหรือน้าบุ๋มเนาะนะครับ เพิ่นก็ฝันดีคักนะครับ ฝันเห็นพระพุทธรูปองค์ใหญ่ว่า องค์บักใหญ่เลย เพิ่นก็ย่างอ้อมองค์พระไปเห็นฐานพระทรงลาว เพิ่นก็เลยมือไปจับเนาะนะครับ เพิ่นก็ตื่นนะครับ ในความฝันเพิ่นว่าตี 89 999 นะครับ ก็เลยบอกเลยว่า เอ้า เฮามือไปจับเพิ่นนี่ว่าเป็น 5 เป็น 7 บ่ เพิ่นเลยตีว่า 589 789 นะครับ แต่ว่าเพิ่นก็ว่ากัน 91 นำนะครับ พี่น้องมักใด เห็นต่างจากหมดเลยครับ คุณบุ๋มก็ลองคอมเมนต์เข้ามาซอยกันเด้อครับ สวัสดีครับ